วันมิงลาบ้ามาด้าวันตั้งสุดชั้นเนี่ยในจุดสุดไล่บาร์เลยจะมาตั้งสุดวันมาที่นี่เราคุ้มเงินสามีมีเสี่ยงตัวเมื่อส่วนเสี่ยงไอเทมมาบาร์เลยเที่ยวตัวอันเลยสุดร้อนยังไม่ไปเช่ามาเลยตั้งสุดมีเลี้ยวเสี่ยงมามวยรงอ่ะเสี่ยงไอเทมมาลู่อัดเด็บจะซีเรียลมาลู่อัดเด็บจะซีเรียลเที่ยวตัวเพื่อได้บ่เนาะไอเทมมามาตะเกลู่อัดปีรอตัวเมื่อจะซีเรียลยังไม่ตัวมาเพื่อได้ด้วยสักจีไรอย่างเนาะแต่สว่าเราแต่มีเลขให้เหลียวมาไม่เข็นน่าล่าเล่าลูมังเลยอ่ะเสียงเอโกโจวิโรเปลี่ยนเส้นทางไปเลยกูเว้นไปตรงเส้นนับไปกันเลยตรงเส้นงาไปอัดมาโจทย์เปลี่ยนเส้นทางน้องกางจงมาเนาะไอ้ที่จริงเราตรงเส้นงาไปมาพี่เข็นมาโจทย์เปลี่ยนเส้นทางบุลูไปเลยสมุยได้ไปเลยพี่เมย์โซลูชันนามาเส้นนี้พี่เอาลูบ้านเนาะเสียงเอพี่เมย์ส่วนพ่อไล่ด่านเนี่ยกะลิบพี่เสียเราไปนามาลูจีพี่เสียไปนามาสำหรับเช่นเช่นเล่นที่ยังเทท่าบุลูไปเลยเสียงไล่สร้างวิเมลูเลยตีชาลีเปียบยาท่าบุลูไปเนาะแต่สุดงาส่วนแต่สุดมีอยู่ได้แต่สุดมีไล่สร้างนับเช็ดได้ด้วยตัวรูเพจเสียเราไปนามาเชียสว่าจูบยอดตีชาลีเปียบยาท่าไปเลยปัจจุบันเราส่งเอพ่อไล่ด่านเนี่ยกูยังซีมาดันฝ่ายเทท่าเลยดีเทมาเรากูเว้นซาชิกเลยอ่ะเสียงวันเนี่ยเปียบยาท่าเลยซีมาดันเนี่ยอัตราส่างเนี่ยประเนอกจากว่าเรากะลีดรอฝ่ายมอเนาะตูมวยล่ะโลเชียนตูเยเพทเซอร์ติฟิเคทดินอกจากตูเนี่ยปะตะเดอัจฉะละติอุหมัดพูซออยู่เนาะดีโลฝ่ายตะคู่2คู่ลงอยู่รอบาระซียงมาโลแอมเมพิสีดิโอกะลีอั่วเนอเมอั่วซออยู่มาตะตะซีคว่เปียวไปรอบาเมเนาะกะลีอั่วก็ปูไปรออยีจีรอกะลีอั่วอะยังเปียวบาเมปะทะมะอะซงโลอัตตารอไดบาบาไดบาโอนิวบอนไซไดบาเวรอพูโลบาระนิวบอนไดบาตลอดมะยามาโซโลเชียนฉะมะจุยเข็นตองโลยาอองโลฉะนามาดีโลฉะไหวเลยบาระฉะไหวไม่บาระเกซาไม่ชีบาอองเนาะฉะนามาดีโลเลเข้าไปรอตองเลอะเซนปีบาระနောက်ပြီးတော့ baby wipes လို့ပါတယ်ဒီလို wet tissue ဆိုလို့ရှိရင်ကလေးအတွက်တည်တန်းထုတ်ထားပြီးတော့ newborn ကလေးကနေသုံးလို့ရမယ် wet tissue မျိုးရွေးချယ်ပြီးတော့ဝယ်စီချင်ပါတယ်နောက်ပြီးတော့ cotton ဘောကလည်းမဖြစ်မနေလို့ပါတယ်ဂွန်လောင်းလေးနဲ့ရင်နွေလေးဆက်ပြီးတော့သမီးလေးမျက်နှာကိုတုပ်ပေးဖြစ်တယ်အောက်ပိုင်းနေလည်းတိုက်ပေးဖြစ်ပါတယ်နောက်ထပ် diaper cream လို့ပါတယ် diaper cream ကတော့ zinc oxide သုံးဖို့ရင်ပန်တန်တော့ပါတာကိုရွေးချယ်ပြီးတော့ဝယ်ပေးပါနော် diaper လဲရနဲ့ပတ်သက်ပြီးတော့အသေးစိတ်ဗီဒီယိုရိုက်ထားရှိပါတယ်အဲ့ဗီဒီယိုရဲ့ link ကိုအပေါ်မှာချထားပေးပါတယ်မကြည့်ရသေးရင်ဝင်ကြည့်လို့ရပါတယ်နော်ကလေးအတွက်အင်ဂျီကိုတော့ newborn site ထဲကဒီလိုလေးထည့်ယူရပါတယ်။ဒီနှစ်ထည့်ဆိုလို့ရှိရင် 0 to 1 month ပေါ့နော်။ဒီနှစ်ထည့်ရော 0 to 3 month ဒါတော့နည်းနည်းပိုသေးရဲ့ဒါကနည်းနည်းပိုကြီးရဲ့။ဘာလို့လဲဆိုတော့ကလေးတွေကမွေးလာလို့ရှိရင်ကိုမန်ထားတဲ့အလေးချိန်နဲ့နည်းနည်းကွာနိုင်တယ်။ဒါကြောင့်မလို့နည်းနည်းသေးတာနဲ့ကြီးတာနဲ့နှစ်မျိုးလုံးယူရပါတယ်။ညအိမ်ဝက်ကတော့ဒီလိုသုံးစုံယူရပါတယ်။အဓိကကတော့အသားအီးအီးလေးနဲ့အသားကောင်းအောင်ရွေးချယ်ပြီးတော့ဝယ်ပါတယ်။ညအိမ်ဝက်တွေမှာဆိုလို့ရှိရင်သူကခြေထောင်ကအပိတ်ပေါ့နော်။နောက်ပြီးတော့လက်မှာဆိုလို့ရှိရင်လည်းဒီလိုအဖွင့်ပိတ်လုပ်လို့ရတယ်ဒါကြောင့်မလို့လက်အိတ်တွေခြေအိတ်တွေမလို့တော့ဘောနော်သူတို့ရဲ့မျက်နှာကိုကုတ်မိမှလည်းစိုးရိမ်စရာမလိုပါဘူးနော်အင်ဂျီကတော့၄၅ထက်ယူရဖို့လိုပါတယ်ဘာလို့လဲဆိုတော့သူတို့ကရှူရှူပေါက်တာနဲ့ခဏခဏပေးရတယ်ခဏခဏလဲရပါတယ်နော်နောက်ပြီးတော့အောက်ထုပ်ကနှလုံးလက်အိတ်ကလည်းနှစ်စုံခြေအိတ်ကိုလည်းနှစ်စုံယူရပါတယ်နောက်ပြီးတော့ကလေးတွဲဆောင်ယူရပါတယ်ဆောင်တော့အရင်မထုမပါတဲ့ထက်ရရွေးပြီးတော့ဝယ်ပါတယ်ဒီရောင်လေးရောက်တဆုကြိုက်လို့ရွေးပြီးတော့ဝယ်ထားပါပြီးတော့သူ့အတွက်အနည်းကိုသုံးစုံယူရပါတယ်အနီးရတော့သူမွေးထွက်ထလာခြင်းမှာတုံဖို့ယူသွားတာပါတချို့စေယုံတွေမှာဆိုလို့ရှင်အနီးကိုပေါင်းပြီးတာပိုးတက်ပြီးတာပေးတာရှိတယ်အဲ့လိုဆိုလို့ရှင်မယူသွားလဲရပါတယ်နော်ဒိုင်ပါတွေဘာတွေမတုံဘူးဆိုလို့ရှင်တော့အနီးရတော့ဒီထက်များများလိုပါတယ်နောက်ပြီးတော့ရှူရှူပေါက်လို့ရှင်အောက်ကခံနေဒီလိုအခင်လဲလိုပါတယ်နော်နောက်ပြီးတော့ဒီလိုဆက်တာဘလက်ကန်လေးလည်းယူသွားပါတယ်ဒါဆိုလို့ရှင်တော့အပါပေါ့နော်ဒါဆိုလို့ရှင်တော့အထူပေါ့အဓိကတော့သူကဒီလိုမျိုးကပ်ခွာလေးနဲ့အနီးထုတ်ထားတဲ့လိုမျိုးထုတ်ရတာဖြစ်တဲ့အတွက်ကြောင့်မလို့အနီးတက်တက်ထုတ်စရာမလိုတော့ဘူး။နောက်ပြီးတော့ဒါဆိုလို့ရှင်အထူဖြစ်တဲ့အတွက်ကြောင့်မလို့ဆောင်းလည်းတက်တက်ချုံစရာမလိုတော့ဘူး။အဲ့တော့ဆောင်းလေးပါတယ်နှာခေါင်းပေါ်ပြီမှလည်းစိုးရင်စရာမလိုတော့ဘူးပေါ့နော်။သမီးလေးဆိုလို့ရှင်အခုချိန်ကြီးဒီလိုမျိုးဆက်တာဘလက်ကန်လေးနဲ့ညဆိုရင်အိတ်တယ်။ပို့ပြီးတော့ကောင်းကောင်းအိတ်ပြောပါရယ်။နောက်ပြီးတော့ဒီလိုပုံစံဆက်တာလေးဆိုလို့ရှင်လည်းသူ့ရဲ့လက်မှာပိတ်ထားလို့လည်းရတယ်ဖွင့်ချင်ကြဲသေးလို့သူလိုဖွင့်လိုက်လို့လည်းရတယ်။ဒါလေးလည်းအရင်ဆင်ပြေးပါရယ်နော်။နောက်ထပ်အရေးကြီးတာကတော့ကားစီပါ။ကလေးမွေးပြီးတော့ကားနဲ့အိတ်ပြန်ခေါ်လာဖို့ဆိုလို့ရှင်တော့ကားစီလိုပါရယ်။ကားစီကိုတော့ newborn တွေအတွက် infant insert ပါတဲ့ကားစီမျိုးရွေးချယ်ပြီးတော့ဝယ်ပါနော်။အကယ်လို့ကိုကနှုတ်မထွက်မှဆိုလို့ပဲဖြစ်ဖြစ် formula ကိုတိုက်မယ်လို့စဉ်းစားထားရမယ်ဖြစ်ဖြစ် formula နှုတ်မုံနဲ့နှုတ်ဘူးကိုယူသွားလို့ရပါတယ်။တက်ဆုတော့ကတော့နှုတ်လည်းကောင်းကောင်းထွက်တဲ့အတွက်ကြောင့်မလို့မတုံးဖြစ်လိုက်ပါဘူး။မိခင်နှုတ်ကိုပဲတိုက်ဖြစ်ပါတယ်။ကလေးတွက်ကဒီပစ္စည်းတွေဆိုလို့ရှင်လုံလောက်ပါတယ်။မိခင်တွက်ပါရည်လို့လဲဆိုတာပြပြသွားပါမယ်နော်။ပထမအဆုံးကတော့ကလေးမွေးဖွားဖို့အတွက်ဒီလိုအင်ဂျီခက်ပေါ်ပွားခက်ကြီးကြီးပေါ့နော်။ဒီလိုမျိုးအင်ဂျီမျိုးလိုပါတယ်။အဓိကကတော့သူကနှုတ်တိုက်ပေါက်ပါတယ်။ဒီမှာ note type ပေါက်ပါတဲ့အတွက်ကြောင့်မလို့ကလေးမွေးပြီးရတယ်တန်းပြီးတော့ note type လို့အဆင်ပြေတာပေါ့နော်ဒီလို note type ပေါက်တွေပါတယ်ဒီလိုခက်ပွားပွားခက်ကြီးကြီးတွေလိုပါတယ်နောက်ပြီးတော့ဒီလိုအင်ဂျီလေးယူသွားပါတယ်အတိအကားတော့ဒီအင်ဂျီမှာဆိုလို့ရှိရင်ဒီလို note type တဲ့အပောက်ပေါ့နော်အဲ့လိုမျိုးပါတယ်သူကစစ်လေးနဲ့ပေါ့နော်အဲ့လို note type တဲ့အပောက်ပါတဲ့အင်ဂျီလေးဆိုလို့ရှိရင်လည်းအရင်အဆင်ပြေပါတယ်ဒီပုံစံလေးပေါ့နော်နောက်ပြီးတော့ဒီလိုမျိုးအင်ဂျီဆိုလို့ရှိရင်လည်း note type ပေါက်ကဒီမှာပါတယ်စစ်လေးဆွဲပြီးတော့ note type လိုက်ရုံပဲပေါ့နော်ဒီလို note type ပေါက်ပါတဲ့အင်ဂျီလေးတွေကလည်းအရင်အဆင်ပြေပါတယ်နော်နောက်ပြီးတော့နှုတ်တိုက်ခေါင်းလိုပါတယ်။နှုတ်တိုက်ခေါင်းကတော့ကလေးလည်းအရင်အဆင်ပြေသလိုအမေလည်းအများကြီးတတ်တာပါပဲเนาะ။ဒါကြောင့်မို့နှုတ်တိုက်ခေါင်းယူရဖို့လည်းမမေ့ပါနဲ့เนาะ။
ปีนอเชื่อเลยอยู่รับเฉพาะเลยแต่ส่วนอีดัดดอกลิมวยพี่ใช้มาเชื่อเลยสุดท้ายเฉพาะเลยนอกปีนอโน้ตได้บอลลีวูดแต่สุดท้ายจะใส่จีดาวอยู่ด้วยเลยปารุเลยส่วนมุมวยพี่ใช้มาโซลูชันโน้ตมีมาทรานโลเอเจนจ์ในเดบอลลีเลยส่วนเซมพีบ่าวเนาะโน้ตได้บอลลีมาโซลูชันเนาะดีเช่นมาวันเนาะเจดีลีเนี่ยเปลี่ยวปีนอได้รู้ยาเชื่อนอกปีนอที่เราไม่รู้โซลูชันเจดีลีเปลี่ยวปีนอวันเนาะไอ้เราเลยได้ยาเชื่อนั่นมีลงอ่ะเราไปหาแบบพี่เซมพีบ่าวเนาะนอกปีนอโน้ตยี่คะแนนดีลูเบรสเปอร์ก็เลยเทวาวันเลยนุ่มยาเลยเอเมริโซลูชันพอลิมาโนริสเวสุนยามีมาพิจารณาดีโลเบรสเปอร์กูขันหามาทว่าลายโนริอาดีได้มาเซ็งวันวาบีรออพยมาพอลิเดสเวสุนยามีมาพิจารณาเนาะแต่สุโซลูชันอคูติดาวต้องเนียบาร์เลยนอกปีรอนุ่มยิ่งสั่งเลยอยู่วาบาร์เลยแต่ช่วยยาเราไม่รู้แต่สุโรงอารอนนุ่มเอเจนยาเลยนุ่มเอเจนเจนเนาะเนี่ยทวายวาร์เลยอะไรมาตัดตาวันเนาะแมนยูเอเบรสเปอร์เนี่ยอยู่วาเลยยาวาร์เลยและเนี่ยเนี่ยรวยเลยนุ่มยิ่งสั่งเดสโซลูชันเลยดูดูบาร์เนาะนอกปีอัดเรื่องข่าวมีอยู่แล้วแค่จีจีบอลเนาะแต่ตอนตัดพี่อย่างลูกกูวันนี้จะทัดใส่จีอามีอยู่ยี่ปีแล้วอยู่ว่าเลยอันยังโซลูชันเลยจริงจริงเลยไปอยู่ว่าสิเช่นมาเลยอันนั้นยังโนโมโลชันเลยอันนี้จะยังมีบอลเนาะอันพี่อย่างในบาร์เราอยู่ว่าสิเช่นมาว่าลูกเลยสุดแล้วก็เลยมวยพี่เฉยมาตัวยาอันยังสนับสนุนด้วยอันยังจริงเลยยามาปูบีรอสินปีบาร์เนาะนอกปีเราตัวยามีโซลูชันแข่งยาเลยดิลูเป็ตทูบอลเนาะดิลูเป็ตทูเลยอยู่ด้วยบาร์เลยพี่เราดิลูได้บาร์วันเนาะดูที่ตรงเนี่ยดีโลไตบาโซลูชันเลยแต่ส่วนเราต้องเช็คไปดีโลไตบาแป้งเลยเลยต้องเช็คไปกระเด็นมาโซลูชันเอาการนี้เขียนยังเขียนมาเนาะด่าเลยรู้บาร์เลยนอกปีเราโฟนนี่กล้องเราอยู่เราพูดไม่ว่าเนาะกล้องเราดีใช่ไหมยังเนี่ยวะเนาะบาลุงเลยส่วนเราก็เลยมวยวิ่งใช่ไหมมีตาสุดเด็ดบางอย่างเนาะโฟนนี่กล้องเราเนี่ยประมาณเส้นพี่มาวะเนาะปีเราป้าว่าแป้งนี่อาตัวจุ้ยเลยอยู่เราพูดไม่ว่าเนาะนอกปีเราคอนทรัชแอปพลิเคชันของโฟนได้มาทางเราทำวะเนาะตัวเราแต่สุดตัวเองเราต้องเหมือนใครวะเนี่ยมวยแค่นี้มาโซลูชันตะขานายเป็นเราจะจานาเลยวะเนาะปัญหาไม่ได้ช้าตะขานาเลยสุดเราไม่รู้ยังไงถ้าจำลงมวยแค่นี้เวลาสุดเราตีไหนนะวะเนาะตัวเราเองเราต้องเหมือนมาเลยนอกปีเราสกินแคร์จะโชว์เนี่ยยิ่งโชว์กันต้องพิสิลิวอยู่ตัวเลยทีละไอจีเรนเนี่ยเทวาเราเช่นเล่นยังไงวะเนาะทีเดียวมาโซลูชันกางซีจูบาร์เลยก็เลยมวยแค่เช่นโซลูชันจะเป็นของซีทายของกางซีจูเทท่าเลยนอกปีเราตัวไต่สินเนี่ยตัวไต่แดนเทท่าเลยพี่น้องกูเหมือนสาวเนี่ยนักแข่งยันเช่าเด็กกะลิมูเร่เชียงมาโซลูชันเลยนักแข่งยันเช่าเลยเราจำล้นนักแข่งอันสี่อยู่ตัวเลยพี่น้องยันนาเลยเนี่ยเครนอยู่ตัวเลยที่ลูกปูตีเลยอยู่ตัวบ่เนาะชิชูสับยาเลยกางช่อยีโซลูชันเลยดาส่วนกางช่อยีบ่เนาะกางช่อยีโซลูชันเลยที่ลูกปูตีเลยอยู่ตัวเลยชิชูสับยาโซลูชันเลยที่ลูกปูตีเลยเนี่ยอยู่ตัวเลยนอกปีเราแต่ส่วนเราไม่เกะอยู่ตัวไปแต่ช่วงนี้เราไม่เกะกูมันรู้ส่วนมันไม่อยู่ตัวบ่เนาะแต่ส่วนเราไม่พี่น้องนักที่มามีตาสุดได้ปองยังมาเนี่ยกูว่าเลยก็เลี้ยวเอามีมวยไล่ปีศาจใส่กอลูบาลันซานวางลงไม่แก่อยู่ตัวบาร์เลยอธิการลูอัดเดลีมิวเทวาบาร์เลยบีบีเครนอยู่ว่าเลยปีรอเบรชอยู่เลยปานี่อยู่เลยยักษ์ของโซเรฮาอยู่เลยทารีอยู่ตัวเช่นบาร์เลยนอกปีรอแฮนเจย์แมสเซย์อยู่ตัวเลยซีเอ็งว่าเลยปีรอซีเอ็งว่าเขาต้องเช่นบาร์เลยทีนี้ถ้าสุดแบบยาวปีรอลาเราแต่มีเลี้ยงให้ลูมวยพารองอ่ะซีเอ็งแต่พอลูอัดเดปซีเดียวพอลูเปลี่ยนเส้นแค่เลยสุดเอาอะคุมามวยไม่เมเมเรตว่าจูไม่มีรู้ด้วยจูชิแม่ลมยองเล่นมาเลยเนาะอ่ะด้วยจังชีเรไม่มีเรียเลยเป็นรูปที่ซีรีส์อยู่ด้วยแต่ในสุราเอาก้าก่อนแม่มาเนี่ยวิบิเข้าไปเนาะแล้ววิดีโอเรามาเป็นส่งด้วยจ้าแม่เนาะบ๊ายบาย